లైక్ మేము దీన్ని ఒకసారి ప్లే చేయాలనుకుంటున్నాము. సో మీరందరూ ఒకసారి చూడండి. థ్యాంక్ యూ. Now we would like to hand over our program to junior judges. Thank you. Newness or novelty has been intriguing and fascinating to man since time immemorial. Novelty for us is excitement and experience, surprise and science, cheerfulness and joy, hope and happiness, boldness and buoyancy, positiveness and passion. Good evening, respected dignitaries, and a big hello to my dear friends. Hey Ashish, have you seen Shrija? We need to start soon. Yeah, see. Let's start off by welcoming a batch of new faces on their voyage towards success. I was just wondering if life is like a game, like though by William Shakespeare. Life is a stage where we have to portray different characters. Going by this, I would like to congratulate my fellow classmates who have successfully cleared their previous levels and stepped into this new world. ओके नाजिया, इंग्लिश बहुत हुई, अब मुझे भी कुछ बोलने दो. हम सब स्टार्टिंग से एक बात सुनते आए हैं कि टेंथ क्लियर कर लो फिर लाइफ सेट है. फिर घर वाले कहते हैं कि ट्वेल्थ क्लियर कर लो फिर लाइफ सेट है. फिर जब नीट की बारी आती है तब घर वाले कहते हैं सिर्फ एक साल मेहनत कर लो फिर तुम्हारी लाइफ सेट है. मेडिकल कॉलेज में आने के बाद कहते हैं कि पास सेट है. हम जानते हैं हमारी लाइफ कितनी सेट है. असल इकड़क वच्ची चूस्ते तेलुस्तुंदी स्ट्रेस अंटे एट्लुंटदो. బయోకెమిస్ట్రీ భయపడుతుంది, ఫిజియాలజీ ప్రాణం ఇస్తుంది, అనాటమీ ఏమో ఆగమాగం చేస్తుంది. మన స్టూడెంట్స్ అందరూ అంటున్నారు అసలు స్ట్రెస్ అంటే ఎట్లుంటుందో ఇక్కడికి వచ్చి చూస్తే తెలుస్తుందంట. సరే నాజియా, మరి కొన్ని స్ట్రెస్ రిలీఫ్ టెక్నిక్స్ చెప్పు. స్ట్రెస్ బాల్తో ఆడటం, అటు ఇటు తిరగడం కాకుండా మా ఫ్రెషర్స్కి వచ్చే ఫుల్ ఆన్ ఎంటర్టైన్మెంట్. అంతే అంటావా? సో లెట్స్ స్టార్ట్. Let the fun begin. Those who don't even know the day of dance are going to prove anybody can dance. So let's welcome Tarun and group for a dance performance. Give a huge round of applause and welcome them. चाल देखो, आंखों की मचाल देखो, करे ये धमाल देखो, अरे दिल को तुम संभाल देखो, अरे राम जी की चाल देखो, आंखों की मचाल देखो, करे ये धमाल देखो, अरे दिल को तुम संभाल देखो. चाल देखो, ढाल देखो, रगों में उबाल देखो, ओ देखो, ओ देखो, ओ देखो, ओ देखो, ओ देखो. Let's not show.
ये तो सिर्फ ट्रेलर है, पिक्चर अभी बाकी है मेरे दोस्त। ये महिंद्रा बाधा का उन्हें ना क्लेन बाध नहीं केंद्र करा नी बाधा ना बाधा का दा ఎహరాయె అబ్బబ్బబ్బా రాను రాను నాను రాను కుదరదయ్యో కాదు కాదు ఈలు కాదు ఒగ్గివయ్యో వద్దు వద్దు మీద మీద పణకురయ్యో సిగ్గు సిగ్గు సిన్నకోక నాగకయ్యో రాను రానంటూనే సిన్నదో సిన్నదో రాములోరి గుడికొచ్చే సిన్నదో సిన్నదే రాను రానంటూనే సిన్నదో సిన్నదో రాములోరి గుడికొచ్చే సిన్నదో సిన్నదే కాదు కాదంటూనే కుర్రదో కుర్రదో తోట కడకొచ్చిందా కుర్రదో కుర్రది పచ్చి పచ్చి వంటూనే పిల్లదో పిల్లదో పళ్ళొట్టుకొచ్చిందో పిల్లదో పిల్లదే రాను రానంటూనే సిన్నదో సిన్నదో రాములోరి గుడికొచ్చే సిన్నదో సిన్నదేగా అదరగొట్టడానికి వస్తున్నాడు మన డాన్స్ కి గ్యాంగ్ లీడర్ యశ్వంత్ రాజ్ అండ్ హిస్ టీమ్ చెయ్యడురా మారీ
ఊతే వేరే మరి బయటే చేసే మరి మారి ఉద్దేశం కమ్మరి ఉరివే సింగ మరి మారి మన పాకో కన్న சிங்கல் பசங்க இப்ப மிங்கல்லாக வந்திருக்கோ தாஜ் மகால் கட்டறி செங்கல் போட்டுங்க சிங்கல் பசங்க இப்ப மிங்கல்லாக வந்திருக்கோ கமிட்டட் இங்கிலீஷ் அட்ரஸ் பார்த்த சிங்கல் போட்டுங்க சிங்கல் பசங்க சிங்கல் பசங்க சிங்கல் பசங்க சிங்கல் பசங்க ఇది కూడా చాలా బాగా పాడుతున్నావు మరి ఇప్పుడు ఆ తర్వాత నేను పాడితే బాగోదు మన నిఖిల్ ని పిలుద్దాం వాడైతే బాగా పాడతాడు సో లెట్స్ ఇన్వైట్ నిఖిల్ ఆన్ టు ది స్టేజ్ అలాంగ్ విత్ మాధురి అండ్ వైష్ణవి ఫాలోడ్ బై ది అర్జిత్ సింగ్ ఆఫ్ అవర్ కాలేజ్ జాయిన్ యువర్ హ్యాండ్స్ టు వెల్కమ్ దెం మంజుల హాసమా ప్రతిమలుపులోన ఎదురు పడిన వన్నెల వనమా విరిసిన పోకుండా
మైక్ ఉన్నదే పాటే లేదు, డబ్బు ఉన్నదే బీటే లేదు, స్పీకర్ ఉన్నదే పెప్పే లేదు, స్టేజ్ ఉన్నదే స్టెప్పే లేదు. వాటమ్మా వాట్ ఈస్ దిస్ అమ్మా, వాటమ్మా వాట్ ఈస్ దిస్ అమ్మా. పంచు ఉన్నదే కౌంటర్ లేదు, సర్కిల్ ఉన్నదే సెంటర్ లేదు, ఏడు లోపల ఏలే లేదు, ఎవడి లోపల గోలే లేదు. వాటమ్మా వాట్ ఈస్ దిస్ అమ్మా, వాటమ్మా వాట్ ఈస్ దిస్ అమ్మా. ఏంజెల్ ఆర్ డెవిల్ మేరా యార్, తేరే జైసా దునియా మే కోయి భీ నహీ, జిసే ఢూంఢతీ నజర్ లగే తూ హీ హై వహీ. परियों की रानी हूँ मैं सबसे हसी, पर तेरे बिना किक मुझे मिलती नहीं, तेरे बिना किक मुझे मिलती नहीं, तेरे बिना किक मुझे मिलती नहीं, तेरे बिना तेरे बिना जिन्नू या Show. So let's welcome Dr. Srinivas, sir, Associate Professor of Pathology for Michael Jackson dance. It's
లెట్స్ మూవ్ ఆన్ టు ది నెక్స్ట్ వన్. ఇదే ఉత్సాహంతో మరొక డాన్స్ మీ వేదిక మీద పిలుద్దాం. వెయిట్ వెయిట్ వెయిట్, మళ్ళీ డాన్స్ అయినా? ఏదైనా కొత్తగా ట్రై చేయొచ్చుగా, లైక్ ఏదైనా నాటక ప్రదర్శన. ఏంటి స్కిట్టా? హా స్కిట్టే, సహజంగా మనం అస్వస్థతకు గురైన రోగులని. సో లెట్స్ ఆల్ ఇన్వైట్ మధుని ఐడియస్ గ్రూప్. సాయంత్రాన మేము మా నటనతో ఆనందింప చేద్దామని మా ఈ చిన్న ప్రయత్నం. ఆ చాలే, ఓ బానే మాట్లాడావు, కానీ ఇప్పుడైనా తెలుగులో మాట్లాడచ్చుగా. సర్లే, మీకేం అర్థం కాలేదని నాకు అర్థమైంది. ఏం లేదండి, ఈరోజు మా వాళ్ళు ఏదో చిన్న నాటకం వేస్తారట, కాస్త మీరు వాళ్ళని భరించి ఆనంద్ అతడే ఈ నాటకానికి కథానాయకుడు. అదేనండి, అతని జీవితానికి మలుపు తిప్పే ఒక ఉత్తరం వచ్చింది, చూడండి, చూసి ఆనందించండి. తుంపై పోదావా రాజా, తుంపై పోదావా, తుంపై పోదావా రాజా, తుంపై పోదావా. రే రే పిచ్చి కుక్కల, ఎందుకు రాలే కూర్తున్నావు? ఇక్కడ లేటర్ వచ్చింది సార్. విఘ్నేశ్వరి. ఏం లేటర్ రా? సార్ ఏమై సార్, ఏం చెప్పమంటారా? నాకు ఊర్లో పోస్టింగ్ వచ్చిందిరా. సార్ సార్ దావా తేవాలి సార్ నాకు, మీరు ఏం చేస్తారు? అసలే కడుపులో సుక్క అవడక చాలా రోజులు అయింది. ఏం చెప్పమ ఏం చెప్పమంటారా నన్ను? నువ్వు అడిగేది ఎలా ఉన్నావంటే కాజాలి కాజాలేదు కానీ రగులు వచ్చి రసగుల్లా అడిగినట్టు ఉంది. నన్ను ఏం చెప్పమంటావు చెప్పు. ఏంది సార్, మీరు పిలిచి పిల్లని ఇస్తా అంటే కులం అడిగిందట మీలాంటి వాడు. అసలు ఆనందపడే టైంలో విషాదం మీద నాకేం అర్థమైతలేదు. ఇది విషాద కాదా మనకెందుకు, కానీ ఆ ఊరల్లో కలుసుకుందాం పా మనం అయితే ముందు. ఎర్రబాబు, ఈ మధ్య తేగ ఎర్రబడుతున్నావట, ఏటి సంగతి? సంగత పాడా, పేకాటలో పిల్ల దొరికితే ఎర్ర కాక అబ్బో చెప్పుకోదు కానీ రాత్రంతా ఒకటే ఊతుకుడు అనుకో. సర్లే వాళ్ళు ఆ పేపడిలా ఇవ్వా. ఓహో అలా జరిగిందన్నమాట. ఇదేంట్రా ఇలా జరిగింది? ఏం చదువుతున్నారా బోల్రెడీ నువ్వు? నువ్వేం చదివావురా? నేనా? నాకేమొచ్చు, నువ్వు చదివా? నేను చదివా? నాకు మాత్రం ఏమొచ్చురా? మరి పేపర్ తీసుకొని తెగ ఫోజ్ కొడుతున్నారు. అదేం లేదురా, రక్తాన్ని చూడడానికని ఇలా వచ్చా. అది సంగతి అన్నమాట. కానీ కానీ చెప్పు తెగుద్ది ఏదో సచ్చినోడా, ఇంకోసారి చుట్టు పక్కల కనిపిస్తే నీ తాట తీస్తా. చింతపండు మొహమా నువ్వు, ఇంకోసారి జోలికి రాకు, రక్తాలు ఇక్కడ. డోల్ తీరిందా? సర్లేవో ఎన్నెన్నో జరుగుతూ ఉంటాయి, అన్నీ పట్టుకుంటామా ఏంటి? ఏరా సిగ్గులేరా, పొద్దు పొద్దునే దాంచేట్లతో ఇట్లా వింటున్నావు. నా సంగతి ఎందుకులే కానీ ఏంటి ఇలా వచ్చావు? నేను ఇలా రాలే అలా వచ్చా. అబ్బో ఏం పనికో? ఒత్తినలేరా, సరేగా నా పేపర్ ఇలా ఇవ్వు. ఇదిగో తీసుకో. అవును కానీ మన ఊరికి కొత్త డాక్టర్ వచ్చారంట, నిజమా? రాని రాని చూద్దాం ఎలాగుంటాడో. ఏంటి మన ఊరికి డాక్టరా? ఇది వింతే నండో. ఒసే రత్తాలు విన్నావా, మన ఊరికి డాక్టర్ వస్తున్నారంట.
అది కూడా మాటల్లోనే వచ్చేసాడు. నమస్కారం అండి, ఊరికి వచ్చిన కొత్త డాక్టర్ నేనే. ఓలమ్మో డాక్టర్ అంట? అవునండి, నా పేరు సామాజవరగమన, ఎంబీబీఎస్ ఎఫ్ఆర్సిఎస్. అంటే ఏంటండి? లండన్ లో అలానే అంటారండి. మన ఊర్లో లండన్ అంటే ఇది కదరా. అది కాదండి. ఇతను ఎవడండి? వీడా నా పిఏ అండి, పేరు అమరం. పిఏయా? పిఏ కాదు, పిఏ. ఓహో, నమస్కారం అండి. ఏమండి, కొంచెం మీ అడ్రస్ చెప్తారా? అబ్బో, ఈ చింతపండు మోహన్కి చదువస్తుందో, పోయి పోయేవా అన్నే అడుగుతున్నారు. అవునవును, బాగా వచ్చులే. ఈ అడ్రస్సా? ఏం లేదండి, తిన్నగా వెళ్ళండి. వెళ్ళారా? కుడి వైపు తిరగండి. తిరిగారా? ఓ రామాలయం ఉంటుంది. ఆ తర్వాత కొంచెం చెప్పన్నావుగా. ఏ బా, ఎలాగిచ్చా? ఇచ్చి పడే సోపా. ఏమండి, ఎగ్జాక్ట్ గా కొంచెం మీ అడ్రస్ చెప్పండి. ఈ అడ్రస్సేగా? సరిగ్గా నీ అడ్రస్ కూడా నన్ను అడుగుతావేటి. మీరు మారర్రా, ఇప్పుడు చెప్పండి రా ఎగ్జాక్ట్ గా అడ్రస్ ఏడుంది. ఓ సోసి, ఆ అడ్రస్సా? అక్కడే ఉందిగా. ఇప్పుడు చెప్పండి అడ్రస్ ఏడుంది. చూసావా రత్తాలు, అబ్బాయి ఎంత చక్కగా అడుగుతుంటే వీళ్ళు సెక్కలు పడుతున్నారు. సెక్కలు సెకలా పాడా? ఈ చౌరాని మొహానికి ఆ చీటీలో ఏముందో తెలిసి చేస్తేగా. మీరు చెప్పబోదనే రా, నేను పక్క రూపే తెలుసుకుంటా, మీ సంగతి చూస్తా. వెళ్ళవయ్యా వెళ్ళు, మమ్మల్ని కాదని ఆ ఊర్లో వాళ్ళు చేస్తారో నేను చూస్తా. బావా పోరిని చూడరా, ఉండరా. ఏం పిల్ల, ఏం చేస్తున్నావు? మా మామ ఎట్లుండే? ఏరా మాటలు సక్కారా, అక్క చెల్లె లేరా నీకు? అక్క అని చెల్లెని కానీ అలా మార్గాలు మాత్రం లేదే. కొట్టి పడేసావు బావా. ఆయన ఈ ఎదువులతో మనకెందుకులే, కానీ ఊర్లోకి కొత్త డాక్టర్ వచ్చాడంట, అబ్బాలే ఉన్నాడు. అవునా? యాక్టరా? ఏం సినిమా తీస్తాడా? ఏంది యాక్టర్ కాదే, డాక్టర్. డాక్టర్ అదే చేయి పట్టుకొని యువర్ ప్రెగ్నెంట్ అంటాడు అతను. ఏమండి, కొంచెం మీ అడ్రస్ చెప్తారా? బాగా చూసుకుంటా. ఓ భయ్యా, ఏం తెస్తున్నావు ఇదిరా? ఏంది భయ్యా? ఏం మా ఊరు పిల్లలు ఏం అడుగుతున్నావు? అడ్రస్ అడిగిన భయ్యా. ఏదైనా అడ్రస్ అడగాలంటే నన్ను అడు, పేరు నైఫుద్దీన్ అంటారు మనని. అర్థమైందా? అంటే ఏంది భయ్యా? అజరుద్దీన్ కి బ్యాట్ ఎట్లనో నైఫుద్దీన్ కత్త అట్లా. పోవైపో, ఇలా ఉన్నారేం రా, అడ్రస్ చెప్పమంటే మీదకి వస్తున్నారు. పోవైపో, వీళ్ళు మారారు. ఓ డాక్టర్ బాబు. ఏందమ్మా, ఏంది, ఏం కావాలి? నీకు కావలసింది నా దగ్గర ఉంది. ఏందమ్మా, నాకు కావాల్సింది నీ దగ్గర ఉంది. నీ అడ్రస్ బాబు. ఎక్కడ ఉంది చెప్పమ్మా. అలా వెళ్ళి అలా తిరుగుతూ వస్తుందండి. అవునా? సరే అమ్మా. ఆ ఏం బాబు, ఏం కావాలి? ఈ హాస్పిటల్ కొత్త అపాయింట్ అయిన డాక్టర్ నేనే. నువ్వేనా? నేను ఇక్కడ పనిచేసే డాక్టర్ని. ఇలా కూర్చోండి. మేడం, తేనెటీగలు కుట్టాయి మేడం. అయ్యో, అవే కుట్టాయా లేదా నువ్వే కుట్టించుకున్నావా? నేనే లాడుతాను మేడం, అవే వచ్చి కుట్టాయి. అవునా? నిజమా? అయితే నావి కూడా రెండు డ్రెస్ ఇస్తాను, కుట్టమని చెప్పు. ఫ్రీగానే కుడతాయిగా. నీ సావు తెలివితేటలు ఆపు. తనకు తేనెటీగలు కుట్టాయట, లారింజల్ ఇన్ఫెక్షన్ అయ్యి చనిపో ముందే ఏదో కొడుతు ఇవ్వమ్మా. సరే సర్లే, నాకు తెలుసు అన్ని. ఈ టాబ్లెట్స్ తీసుకోండి, మళ్ళీ తర్వాత 3 డేస్ తర్వాత రండి. ఎక్కడ డాక్టర్ బాబు నువ్వు? చికాకు లేపిస్తుందిగా. ఆగండమ్మా, ఆగండమ్మా, ఆగండి, ఆగండి. ఏంది మీ బాధ? నేనే ముందొచ్చాను. లేదు, నేనే ముందొచ్చాను. ఆగండి, నీ స్లిప్ ఇవ్వమ్మా. ఇవ్వ పోయా డాక్టర్ గారు, నీ స్లిప్ ఇవ్వమ్మా. ఏమైంది? జ్వరం వచ్చి 2 రోజులు అవుతుంది. ఈ మందులు వాడు తగ్గుద్ది పో. సరే. ఆ చెప్పమ్మా, ఏమైంది? నేను చెప్తా, నేను చెప్తా. అసలు ఏమైందంటే, ఆ బావా భోజనాల సంగతి నేను చూసుకుంటాలే బావా. సరే బా. ఏరా, నాకు లివర్ పీస్ ఎందుకు వేయలేదు?
లివర్ పీసా? ఏ లేదమ్మా. అరే మీ ఊరోళ్ళకి ఎందుకు వేసినో నాకెందుకు వెళ్ళే? ఏ వెళ్ళమ్మా వెళ్ళ. ఏ మా ఊరో ఎందుకు తిడుతున్నావు? మీ ఊరోళ్ళని తిట్టకపోతే మీ ఎవరు తిడతారు? నాకు లివర్ పీస్ ఎందుకు వెళ్ళే? నీకెందుకు వేసిండు? నన్ను ఎందుకు అడుగుతున్నావు? పోయి మా అన్నే అడుపు. చూసుకుంటారా మీ సంగతి? చూసుకుంటా. అయ్యా అయ్యా మా బుడ్డాడయ్యా, రూపాయి బిల్ల మింగాడయ్యా, దయచేసి మీరే కాపాడాలయ్యా. అయ్యో ఇలాగైనా మనకి ఇదే మంచి ఛాన్స్, ఈ రెండు ఊర్లను కలిపేసేద్దాం. కలిపినాక వేసేసాడు ఎందుకు సార్? నీ అబ్బ అది కలపడం అని అర్థం అంతే, వేసేయడం కాదు. ఓకే ఓకే సార్. అయ్యా అయ్యా డాక్టర్ అర్జెంట్గా పేషెంట్ని ఓటికి ప్రిపేర్ చేయి. ఏంటి ఓటీయా, ఈ టైంలో ఓరల్ టెస్ట్ ఎందుకు? నీ సావ తెలియదట లాబు, అది ఓరల్ టెస్ట్ కాదు, ఆపరేషన్ థియేటర్. సర్లే. బాబు మీ వాడికి పెద్ద ఆపరేషన్ చేయాలి, ఖర్చు అవుతుంది. ఎంతయ్యా? తన ఎవరు? మా భార్య అయ్యా. తన రెండు గాజులు అమ్ముకొని తీసుకురా. నా కొడుకు కోసం నా రెండు గాజులు అమ్ముకుంటాను. రెండు గాజులు ఇచ్చేయండి అమ్మా. హలో బావా. చెప్పు బా. డాక్టర్ బాబు. బాబు మీ వాడికి నిద్రలు నడిచే అలవాటు ఉందా? ఉందయ్యా. అక్కడ వచ్చింది సమస్య అంతా. మీ వాడికి ఆపరేషన్ చేస్తూ ఉంటే నిద్రలు నడిచాడు, ఆ నోట్లో ఉన్న రూపాయి బిల్ల నేరుగా మెదడులోకి చేరింది. అయ్యో నిద్రలో నడిస్తే కిందికి జారాలి కానీ మీదికెళ్ళి వెళ్ళింది బాబు. ఏం చెప్పామంట బాబు, మీ వాడు నడుస్తుంటే ముందు పెద్ద కొయ్యి ఉంది, అందులో చూసేసరికి నోట్లో ఉన్న వేయాల మెదడులో వేరింది. నా కొడుకు నువ్వు నిండిపోయా. బాధపడకండి బాధపడకండి, మళ్ళీ ఆపరేషన్ చేద్దాం, ఇంకో రెండు గాజులు తీసుకురండి. నా కొడుకు కోసం రెండు గాజులు ఏంటి? నా ఏడు వర నగలు కూడా అమ్ముకుంటాను. అయ్యో హలో ఊరంతా మటన్ ఫ్రీగా అందాం, కుమ్మేద్దాం బావా. సరే బా. చేస్తుంటే దగ్గాడండి. అయ్యో ఇప్పుడు వెళ్ళాయా? మరి ఆ మెదట్లో ఉన్న రూపాయి బిల్ల నేరుగా కిడ్నీలోకి చేరింది. అయ్యో ఎక్కడ ఆగకుండా నేరుగా వెళ్ళిందా బాబు? అక్కడ వచ్చిన సమస్య ఆ రూపాయి బిల్ల తీద్దాం అని నయస్కాంతం వేశాను, దాంతో కలిసి రెండు కిడ్నీలో చేరాయి. బాధపడకండి బాధపడకండి, కిడ్నీ మార్చాలి, రక్త పరీక్ష చేయాలి మీది. అలాగే చేయండి. డాక్టర్ ఎవరిదన్న బ్లడ్ గ్రూప్ మ్యాచ్ అయిందా? వాళ్ళ ఫాదర్ది మ్యాచ్ అయింది సార్. మనకి ఇదే మంచి అవకాశం, ఎలాగో మ్యాచ్ కావాలని చెప్పేసి పక్క ఊర్లో కలగలుగుతాం. ఓకే సార్. దురదృష్టవశాతం మీ బ్లడ్ గ్రూప్ ఎవరిది మ్యాచ్ అవ్వలేదు. అయ్యో ఇప్పుడు ఎలా అయ్యా మరి? డాక్టర్ గారు ఏమంటారో చూద్దాం. బాధపడకండి, నేను పక్క ఊర్లో ప్రయత్నిస్తా. సరే బాబు మ్యాచ్ అయింది ఫుద్దీన్, నీ కిడ్నీ తనకు డొనేట్ చేయాలి. నహి నహి, నాది కిడ్నీ వాడికి ఎలా ఇస్తుంది? నహి నహి, నీ కిడ్నీ దాడికి డొనేట్ చేయకపోతే ఆ పసివాడి ప్రాణం పోతుంది. అది నాకు కావాలి. ఎన్నాళ్ళంటే ఇలా ఉంటారు? ఎన్నాళ్ళు ఈ రక్తపాతాలు? ఇప్పటికైనా మనసు మార్చుకోండి. ఆ రోజు కాజం గురించి చేసిన లొల్లి ఈ రోజు కిడ్నీ దాడి సరి చేయలేవా? ఏమంటావు బాబు, ఇచ్చేయాలా నేను? ఇచ్చేసే బావా. సరే డాక్టర్ ఇచ్చేస్తానులే. ఇక కలిసి పోవడాన్ని కదా మన హనీమూనా, బతుకుతారులే. అమ్మా అబ్బా మొత్తం బా మొత్తం బరు ఒక్కవైపు ఉన్నట్టే ఉంది. ఏం లేదు అయిపోద్దేన్, నీ కిడ్నీ తీసినప్పుడు ఆ కిడ్నీలో రాళ్ళు ఉన్నాయి, పడేయడం ఎందుకని ఈ కిడ్నీలు వేసాను. డాక్టర్ గారికి ఎట్లా డిగ్రీ ఇచ్చిండ్రేమో భాయ్. ధన్యవాదాలు భాయ్. సరే లేరా. నేను మింగింది రూపాయి బిల్ల కాదు నాన్న. అయ్యో డాక్టర్ బాబు, మా బుడ్డోడు మింగింది 5 రూపాయల బిల్ల అంట. అవునండి, మీ వాడు మింగింది 5 రూపాయల బిల్ల నాకు తెలుసు. మీరు రూపాయి అన్నారు కానీ పరేసము నాకెందు కానీ రూపాయి తీసి మిగతా 4 రూపాయల చిల్ల అందులోనే వేసాను. అయ్యో ఒకవేళ 10 రూపాయలు అని చెప్పుంటే? ఏముంది, ఇంకా 5 రూపాయల బిల్లు అందులో వేసి 10 రూపాయలు ఇస్తా. మరి ఇప్పుడు ఎలా డాక్టర్ బాబు? ఇప్పుడు ఏం ఇబ్బంది లేదక్క,
ఏం లేదు, ఏం సమస్య లేదు, ఇప్పుడు మంచిగా ఉన్నాడు మీ వాడు. సరే ఇంకేం, మంచి అయిపోయాడు మా వాడు, ఇంకేం ఇంకేం మంచి అయిపోయినావు కదరా, సరే రా మంచి ఉండు. రండి రండి, మా ఊర్లో అందరం కలిసి ఉందాం, రండి రండి రండి. చూసావా డాక్టర్ వాళ్ళని ఎలా చివరకు మన కథానాయకుడు ఇలా ఈ రెండు ఊర్లని కలిపేశాడు. డాన్స్, సింగింగ్, డ్రామా సబ్ తో దేఖ్ లియా, అబ్ డిఫరెంట్ ప్రోగ్రామ్ దేఖ్తే హై. మతలబ్ కి హమ్ సబ్ కే బీచ్ అబ్ కి ఖుద్ కి బనీ కవితా సునానే ఆ రహే హై. మగరాజ్ తో మేనే బనా యే ప్రస్తుత కర్నే జా రహా హూం. ఇస్ మహఫిల్ మే సుమార్ సభీ బడో కో ప్రణామ్, ఆజ్ కి శామ్ కే సితారే మేరే యారో కో సలామ్. ప్రెషర్ కి పార్టీ ఆ గయా హై మౌకా, ప్రెషర్ కి పార్టీ ఆ గయా హై మౌకా, జో కర్నా హై కరో కిసీ నే నహీ టోకా. జితనా మచానా హై ధమాల్ ఆజ్ మచా లో, జితనా మచానా హై ధమాల్ ఆజ్ మచా లో, కల్ కే దిన్ తో మహసూస్ హోగా ధోకా. రంగీన్ మాహోల్ హై గజబ్ కి ఖుషీ, రంగీన్ మాహోల్ హై గజబ్ కి ఖుషీ, ఖుషీ కే మౌకే పర్ ఏక్ బాత్ ముజే సూజీ, సోచా మేరీ అబ్ తక్ కి కహానీ తుమ్హే సునావూ, మెడికో బన్నే సే పెహలే కి బాత్ బతావూ. టెన్త్ కే బాద్ మేత్ మే డాలా హాత్, టెన్త్ కే బాద్ మేత్ మే డాలా హాత్, ఐఐటీ కి తయారీ మే బిగాడే దిన్ ఔర్ రాత్. ఫిర్ పాపా బోలే బేటా మేత్ మే కుచ్ సమజ్ నహీ ఆ రహా తుజే, అబ్ జబ్ తు డాక్టర్ బనేగా తో వాస్తవ మే గర్వ్ హోగా ముజే. పాస్ హోనా భీ ముష్కిల్ హై, జనాబ్ టాప్ కర్నే కే సప్నో మే ఖో రహే హం. ఖాయా ఇసీ పర్ మే కుచ్ పంక్తియా కహనా చాహూంగా. రహా సంఘర్ష్ కి జో చల్తా హై వహీ సంసార్ కో బదల్తా హై, జిస్నే రాతో సే జంగ్ జీతీ హై సూర్య బన్కర్ వహీ చమక్తా హై. Those were absolutely breathtaking words. Now let the movement speak. Gaba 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 suryunne moramani pilichedam, gaba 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 raavottantu chandrunna pedam, manasekkada karchi pesindo ఓ, మనమక్కడ జెండా పాతేద్దాం. బంతి బౌండరీ దాటిన ఫ్రీడమ్ ఇదే, చల్ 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 కాలేజ్కి వెళ్ళాను. ఆ అట్మాస్ఫియర్ లోనే ఏదో మాయ ఉంది. ఎంసెట్ చరిత్రలో స్టేట్ ఫస్ట్ ర్యాంక్ ల రికార్డ్, ఒకటి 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 రెండు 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 మూడు మూడు నాలుగో నాలుగు ఐదు ఆరు ఆరు ఏడు ఎనిమిది ర్యాంకులు మావే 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 మావే. నాకు భయమవుతుందిరా. ఏమైతుందన్నా భయమవుతుందా? వారి దేవుడా వారి దేవ దేవుడా వారి దేవుడా వారి దేవుడా వారి దేవుడా వారి దేవ దేవుడా. ఏ లైఫ్ జోడు మధ్యల వారి దేవుడా, అదిరింది అన్ని వైపులా వారి దేవుడా. ఓ మై గాడ్ ఏంటి నువ్వు ఇలా వారి దేవుడా, చూస్తావు నన్ను ఇలల్లా వారి దేవుడా. मतलबी हो जा जरा मतलबी, दुनिया की सुनता है क्यों, खुद की भी सुन ले कभी. मतलबी हो जा जरा मतलबी, दुनिया की सुनता है क्यों, खुद की भी सुन ले कभी. कुछ बात गलत भी हो जाए, कुछ देर ये दिल भी खो जाए, बेफिकर धड़कने इस तरह से चले, शोरगुल